นกจิบจาบน้อย นั่งเต็มศาลาอยู่ บ่มีผู้ใดทายเอาเขาเลยเนาะ เอาเขาจักหน่อยแหน่ เลียโตนเขา เด็กน้อยบ่ทันได้รู้จักหยัง ถ้าครูฝึกบ่ดี ก็บ่ดีไปตามครูฝึกนั่นแหละ ถ้าครูบ่ดี คนก็บ่ดีเด้ ผู้ตาม ผู้นำแนวใด ผู้ตามก็แนวนั้น นั่นแหละ จั่งว่า เขาบ่ทันได้ฮู้ เฮาก็หาสิ่งที่ดีที่สุดให้กับเขานั่นแหละ นั่นแหละ ว่าแต่ละคน แต่ละคน เกิดมาด้วยความบ่รู้ทั้งเบิดนั่นแหละ ทุกคนเลยเกิดมาด้วยความบ่รู้ ฉะนั้น เมื่อเฮามาพบสิ่งที่ประเสริฐสูงสุดแล้ว คือธรรม เฮาก็เอาธรรมะนี่แหละ เป็นแนวทางให้เขาดำเนินชีวิต ดำเนินจิต ดำเนินกายวาจาใจเขาเองนั่นแหละ บ่มีหยังสิประเสริฐยิ่งกว่าธรรมะดอก จั่งว่าเฮาดูแลเอาใจใส่ ถ้าผู้ใดฝึกบ่ได้ ก็ส่งกลับ ก็มีเท่านั้น เพราะมันเกิน ถ้าเฮาฝึกบ่ได้ อาจจะมีผู้อื่นฝึกได้ จั่งซี้นะ อาจสิบ่เป็นหยัง บ่มีแนวเกี่ยวเนื่องกันก็ได้ บุคคลที่บ่เคยทำบุญตามกันมา บ่เคยเป็นครู บ่เคยได้เป็นอาจารย์อิหยังกันมา มันฝึกกันบ่ได้ เป็นจั่งซั้น มันมีหลายอย่างอยู่เด้ ที่เฮาอาจสิบ่ทันเข้าใจเนาะ ลูกศิษย์พระกัจจายนะ บ่ได้เคารพพระพุทธเจ้าเด้ พระกัจจายนะน่ะเคารพพระพุทธเจ้า พระโสณกุฏิกัณฑิกะก็เป็นลูกศิษย์ แต่ก็เคารพพุทธเจ้าอยู่ บัดนี้พระพุทธเจ้ากับพระอานนท์เดินทางไปเมืองอุเชนี เดินผ่าตลาดไป คนบ่ได้สนใจว่าสิยกมือไหว้พระพุทธเจ้ากับพระอานนท์เด้ ทั้งๆ ที่ไปหาลูกศิษย์เพิ่นเองนั่นแหละ คือพระกัจจายนะกับโสณกุฏิกัณฑิกะ เพิ่นสิไปโปรดเอานางกาลีอันนั้นนำ ซึ่งเป็นแม่ของพระโสณกุฏิกัณฑิกะนั่นแหละ ไปโปรดเอา พวกนี้บ่ทันได้บรรลุอรหันต์ ย่างผ่านตลาดไป บ่มีผู้ใดยกมือไหว้ บ่มีผู้ใดสนใจ แต่ว่าเวลาพระโสณะออกไปนี่ นั่งพับ นั่งลงเบิดเลย ทำความเคารพนอบน้อมลงเบิดเลย จั่งซั้นแหละ ก็เป็นธรรมดา มันก็บ่แม่นว่าสิสอนกันได้ทั้งเบิด เพราะซั้นสิมีพระพุทธเจ้าหลายองค์บ่ อันนี้เป็นสาวกองค์นี้ อันนี้เป็นสาวกองค์นี้ องค์นี้ ว่าไป จั่งซั้น แต่ว่าถ้าเฮาฝึกบ่ได้ก็ส่งกลับไปหาครูของเขา คนที่บ่เคยทำบุญร่วมกันมา มันโปรดกันบ่ได้ ลักษณะนั้น ก็บ่ว่ากัน เพราะทุกคนเกิดมาด้วยความบ่รู้นะ เฮาจึงพยายามนำสิ่งที่ดีที่สุด เพื่อให้เขาฝึกเขาหัด แม่นบ่ได้ชาตินี้ ก็เป็นอุปนิสัยไปในชาติหน้านะ ลักษณะนั้น แล้วก็หมู่ที่บวชเข้ามาบาดนี้ เน้นย้ำก่อนหมู่เลย พยายามศึกษาพระวินัย พระวินัยเป็นเครื่องรักษานักบวช อันใดควร อันใดบ่ควร พระวินัยบอกไว้เบิดแล้ว ฉะนั้นนักบวชก็ต้องรักษาพระวินัย พระวินัยนั่นแหละ เรียกว่าเป็นหนทางแห่งอริยะ เมื่อพระวินัยตั้งอยู่ นิพพานก็มีอยู่กับผู้รักษาพระวินัย จั่งซั้น ถ้าพระวินัยไม่ตั้งอยู่ อย่าคิดว่านิพพานจะตั้งอยู่กับผู้ไม่มีพระวินัย จักว่าล่ะ จั่งซั้น มันมา อย่าไปยกครั้งพุทธกาลตอนพุทธเจ้าทันได้ตั้งเด้ ที่จริงเพิ่นมีในใจไว้พอแฮงแล้วเด้ แต่ว่ายังไม่เกิดเรื่อง จึงไม่บัญญัติขึ้นก่อน เพิ่นจึงอาศัยเหตุปัจจโย เมื่อมีเหตุให้เห็น ตาเห็น หูได้ยิน เนี่ย เพิ่นจั่งตั้งขึ้นมาเด้ ถ้าสิเว้าไปล่วงหน้า เว้าไปก่อน เว้าบ่ได้ เหมือนกันแล้วก็ว่า ทำให้เห็นเป็นตัวอย่าง มีค่ายิ่งกว่าคำสอน บัดนี้ทำให้เห็นเป็นตัวอย่างแล้ว จึงมีคำสอนเมื่อภายหลังดอก จั่งซั้น จึงว่าภิกษุนักบวช เณรบวชเข้ามาแล้วก็ศึกษา พระวินัยก็เป็นเครื่องอยู่ของเฮาอันหนึ่ง ก็สิว่าพระวินัย นี่ก็เป็นศีลอย่างหนึ่งของเธอเด้ เห็นบ่ล่ะ ตั้งแต่เฮานับคำว่า นี่ก็เป็นศีลอย่างหนึ่งของเธอนี่ โอ้ย 3,000 กว่าข้อ 3,250 นี่ก็เป็นศีลอย่างหนึ่งของเธอนี่ นี่เฮานับเอาตัวนี้ว่า นี่เป็นศีลอย่างหนึ่งของเธอ ขีดเอา ตะกี้ขีดเอา อ่านไปนี่ก็ขีดไว้ ขีดไว้ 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 จั่งมานับเอาทีหลัง พอแฮงอยู่ นี่ก็เป็นศีลอย่างหนึ่งของเธอโลด ป๊าด ตัวหลายคักบัดนี้ ถ้าเพิ่นเว้าล่วงหน้า มันสิมีผู้บวชบ่ล่ะ ในเมื่อเหตุมันบ่เกิดให้เห็น เหมือนกันกับเพิ่นเว้าเรื่องทุกข์ก่อน เว้าเรื่องทุกข์ก่อน จั่งเว้าเรื่องสาเหตุแห่งทุกข์ แม่นบ่ล่ะ ก็มันทุกข์แล้วเด้ มันจั่งเห็นสาเหตุมันได้เนาะ แม่นบ่ เอ้า แม้ความเกิดก็เป็นทุกข์ ทุกข์เพราะว่าหยัง หิว ร้อน หนาว เจ็บป่วย และพลัดพรากจากสิ่งที่รัก ตาย และตาย นี่ เพิ่นเว้าเรื่องทุกข์ก่อนเด้ เพิ่นจั่งเว้าสาเหตุได้ แม่นบ่ ก็จั่งซั้นแหล้ว เพิ่นจึงเอาทุกข์ขึ้นก่อน อันนี้ก็เหมือนกัน เมื่อเหตุเกิดแล้ว อันนี้ควร อันนี้ไม่ควร เพราะสิ่งนี้เป็นประโยชน์ สิ่งนี้ไม่เป็นประโยชน์ สิ่งนี้มี สิ่งนี้จึงมีเด้ จึงไม่ควรที่จะกระทำ เพิ่นใช้ความเมตตากรุณาอย่างยิ่งเลยล่ะ เพื่อสิค่อยๆ ประคองให้คนเห็นเหตุ เหตุแห่งความเจริญในธรรม ก็คือต้องมีพระวินัย จึงเจริญในธรรม แม่นบ่ล่ะ จึงจะเข้าสู่ธรรมได้ อย่างซั้นแหละ ตะกี้เพิ่นบ่ทันได้บัญญัติ เพราะว่าแต่ละองค์ แต่ละองค์ตะกี้สั่งสมอบรมมามากแล้ว พร้อมที่สิบรรลุแล้วเด้ ถือว่าได้เกิดกับพระพุทธเจ้านั่นน่ะ เพียงแต่ว่ามันมีอัตตาตัวตนบังไว้ซื่อๆ แม้กระทั่งเทวทัตก็บรรลุได้เด้ แต่อัตตาตัวตนของเทวทัตบังไว้ หลายคนที่ตกนรก เพราะว่าบ่ฟังความเพิ่นน่ะ อัตตาตัวตน ความอยากใหญ่บังไว้ จั่งซั้น แม้แต่สมัยกาลชาติหนึ่งของพระสารีบุตรจั่งซี้ พระสารีบุตรสมัยนั้นเกิดอยู่ในยุคของพระพุทธเจ้าอโนมทัสสี เป็นหัวหน้าฤๅษี เกิดเป็นในตระกูลคนรวยเด้ เมื่อพ่อแม่ตายไปแล้วก็ออกไปบวช แล้วก็มีลูกน้องบริวาร 74,000 คน เพิ่นเป็นหัวหน้าฤๅษี ออกไปบวช 7 มื้อก็สำเร็จอภิญญาสมาบัติ 8 อภิญญา 5 สามารถได้ แม้ลูกศิษย์ของพระสารีบุตรในสมัยนั้นก็เหมือนกัน สำเร็จได้ พระพุทธเจ้าเล็งเบิ่งอุปนิสัยแล้ว พระพุทธเจ้าอโนมทัสสี เล็งไปเล็งมา โอ้ คนผู้นี้เคยปรารถนา แล้วก็ได้รับพุทธพยากรณ์มาก่อนหน้านั้นอีก เดี๋ยวบัดนี้ นั่นแหละ เพิ่นจึงมาพยากรณ์ซ้ำอีกเด้นี่ แต่ว่าเบิ่งเหตุอุปนิสัย ผู้ที่เป็นศิษย์ของพระสารีบุตรนี่ สิได้นิพพานในชาตินี้บ่ อ๋อ ได้ นั่น ได้จีวรละบาตรก็เสด็จไปแต่เพียงลำพังพระองค์เดียว บ่บอกไผ เข้าไปสู่ป่านั่นล่ะ ป่าอิสิคิลิ ป่าพระปัจเจก สมัยนั้น อิสิคิลิก็มีมาตลอดนั่นแหละ คือพาราณสีนั่นแหละ มีทุกพระพุทธเจ้าเด้ พุทธเจ้าศรีอริยเมตไตรก็สิมีพาราณสีคือเก่า พุทธเจ้าองค์ต่อไปก็สิมีคือเก่า พระพุทธเจ้าอโนมทัสสีจึงไปแสดงอริยสัจเลยเด้ ก็เพราะพวกนี้อบรมมาแก่กล้าแล้ว แต่ว่าพระสารีบุตรนี่เป็นห่วงหมู่ เข้าใจบ่ล่ะ คือพระอันนั่นแหละ ตะกี้เพิ่นชื่อว่าสารทดาบส ฤๅษีสารทดาบส คือพระสารีบุตรนี่แหละ บริวารเพิ่นมี 74,000 คน ฟังธรรมพุทธเจ้าโดยอริยสัจสี่ทีเดียวบรรลุอรหันต์เบิด พระสารีบุตรผู้เดียวบ่บรรลุ เข้าใจบ่ล่ะ บรรลุแล้วก็ขอบวช เพิ่นก็เลยนิมนต์พระพุทธเจ้าไว้ตลอดทั้งลูกศิษย์เพิ่นเอง แต่ว่าบรรลุอรหันต์แล้ว เลยเป็นสาวกของพระพุทธเจ้าอโนมทัสสี เพิ่นใช้กำลังแรงกายของเพิ่นเอง เก็บดอกไม้ เก็บนั่นเก็บนี่มาทำการบูชา 7 มื้อ ต่อไปอีก 7 มื้อ นั่นแหละ เพิ่นก็เลยบอกว่า อีกแสนมหากัปข้างหน้า ว่ะ ธรรมดาบ่ อีกแสนมหากัปข้างหน้า เธอสิได้เป็นสาวกของพระพุทธเจ้าองค์หนึ่ง มีพระนามว่าโคดมนา นั่นแหละ จั่งว่าเฮาพยายามอย่างน้อยๆ ทุกคนก็ได้อุปะ สิ่งที่อุบัติขึ้นในสันดาน หรือใจที่เกิดขึ้นกับใจ นิสัยก็คือใจนั่นแหละ นิสัยกับสันดานก็เดียวกันนั่นแหละ ให้มันอุบัติเป็นขึ้นเป็น ให้มันเข้าไปฝังแน่นอยู่ในอุปนิสัยสันดานของแต่ละคน คนเข้าใจว่าคำว่าสันดานแปลว่าหยาบเด้ โอ้ย สันดานหมาเอ้ย เนาะ แต่ว่า โอ้ย สันดานเอ้ยนี่ มันบ่ได้แปลว่าหยาบเด้ สันดานแปลว่าอุปนิสัยก็ว่า แปลว่าใจก็ว่า การกระทำคำพูดบ่งบอกถึงนิสัยสันดานนั่นแหละ แม่นบ่ล่ะ ซั่นแล้ว สารทดาบสกับ จักลืมอีกละ ชื่อพระโมคคัลลานะก็เลย กับอัน สารทะกับหยังวะ ลืมละ มันก็โดนโพดเนาะ อันนี้หมายความว่าเพิ่นระลึกของเพิ่น เพิ่นระลึกขึ้นไปนั่น 1 อสงไขยแสนกัปเด้นี่ จนไปพ้อพระพุทธเจ้าอโนมตสี เรียกว่าสาวกอปทาน อปทานของพระสารีบุตร อปทาน ที่จริงผู้ที่เป็นสาวกใหญ่นี่ คือเบื้องซ้ายและเบื้องขวา ต้องบำเพ็ญเพียร 2 อสงไขยกับแสนมหากัปเด้ ใจบ่ล่ะ นี่ก็ถามเขาเข้าใจบ่ล่ะ ตัดสินเข้าใจบ่ ขับรถ ค่อยมีคนเข้าข้างจักหน่อยนะ เอาพวกจังซี่แหละ แล้วบำเพ็ญเสมอกันเด้กับพระปัจเจก จักบ่ล่ะ พระปัจเจกก็บำเพ็ญ 2 อสงไขยแสนกัปเด้ จังบรรลุเป็นพระปัจเจก รู้ได้เฉพาะตน บ่สอนไผ แต่ว่าเป็นเขตนาบุญอยู่ เป็นบุญญาเขตอยู่ แล้วพูดถึงที่มา คือว่าอย่างน้อยๆ เฮาก็พยายามเอาสิ่งที่ดีที่สุดให้เขา กับหมู่นี่แหละ หมู่เด็กน้อยหมู่นั่นแหละ เด็กเฒ่านี่ก็แม่นคือกันเบิดนั่นล่ะ เฮาเอิ้นเณรเฒ่าพวกนี้ อันนั้นเณรน้อย อันพวกนี้เณรเฒ่า ก็บวชศีล 10 คือกันเบิดนั่นแหละ มันสิไปบวชหยังเดี๋ยวนี้ แม่นบ่ล่ะ แปลเป็นอยู่บ่ล่ะ อันนั้นจังเป็นข้อวัตรต่างๆ ในการว่าอันใดควรอันใดบ่ควรซื่อเด้ อันตัวนั้น แม่นบ่ แต่สิมึงเคยบวชแล้วมึงรู้จักหยังบ่เดี๋ยวนี้ รู้จักแต่เมียมึงนั่นแหละ รู้จักแต่อีขี้เยี่ยมนั่นแหละ อีเกี้ยมเอิมเติม นั่นแล้ว บ่ได้บวชอันอื่นดอก บวชศีล 10 คือกันนี่แหละ จั่งว่าเฮาเน้นย้ำเด้อ แม่นเจ้าสิเคยบวชมานานเพียงใดก็ช่าง ถ้าเจ้าบ่เข้าใจพระวินัยนี่ก็ไปได้ยากเหมือนกัน เพราะว่าเฮาสิก้าวล่วงโดยบ่ตั้งใจเนาะ ถึงแม้นว่ามันสิบ่เต็มที่ในเจตนา มันก็มีเครื่องขวางอยู่หั่นแหละ นิดๆหน่อยๆอยู่หั่นแหละนะ เน้นว่าเฮาจั่งปฏิบัติโตถูก เอาง่ายๆโลด บ่ต้องไปถามไผอีก กูก็ได้คือกันโลด ก็ฮู้จักคือกันนะ เมื่อศึกษาเอาเองแล้วจั่งบ่ได้ถามไผ ผู้คนอ่านหนังสือออก ผู้อ่านบ่ออกก็ถามหมู่เอา จึงว่าถ้าพระวินัยตั้งอยู่ พระนิพพานก็ตั้งอยู่ ตั้งอยู่กับบุคคลผู้รักษาพระวินัยนั่นแหละ ถ้าบ่ทำตามพระวินัย หม่องใดก็ซ่างที่บ่รักษาพระวินัย บ่ทำตามพระวินัย เจ้าคิดว่ามันสิมีอยู่บ่นิพพานน่ะ กับสถานที่นั้นๆ บุคคลนั้นๆ แม่นบ่ล่ะ กับหมู่ภิกษุสงฆ์ทั้งหลายเหล่านั้น คิดว่าเขาสิได้นิพพานอยู่บ่ อันพวกดูดวงดูหมอ เอาหัวฤาษีมาใส่ เอาหัวจระเข้ เอาหัวลิง หัวหมา หัวเสือมาใส่ แม่นบ่ล่ะ คิดว่าเขาสิมีอยู่บ่ในจั่งซั้น เอ้า เขาเว้าเรื่องนิพพานอยู่บ่ เขาบ่ได้รู้แจ้งพระนิพพาน เขาสิหยังมาเว้า เว้าก็เว้าไปตามนั่นล่ะ เพื่อนิพพานเด้อ สร้างบารมีไว้เด้อ ตายไปเฮาสิได้เป็นนั่นเป็นนี่พุ้นล่ะ ยังเว้าเรื่องเป็นอยู่ เฮาบ่ต้องเป็นหยัง แล้วปลุกเสกเลขยันต์ของขลังของเขิงไป อยากได้หยังอธิษฐานเอาเด้อ แต่มันอธิษฐานได้ อุ้ย ก็เอานิพพานพุ้นแหละ เฮาก็เลยเนาะ แต่มันอธิษฐานแล้วมีผู้เฮ็ดให้ได้ไหม คือกันเดี๋ยวนี้ ถ้าเฮาเฮ็ดให้ได้ เฮ็ดให้อัน คือเฮารู้อยู่เดี๋ยวนี้เนี่ย มันก็ยังเฮ็ดให้บ่ได้ แต่มันเฮ็ดให้ได้ มัน โอ้ย เตะขึ้นเบิดแล้วล่ะป่านนี้ ถีบขึ้น ถีบขึ้นไป หรือสิกระตืบปุ๊บ มันสูน อยากว่า อุ้ย แค่นี้นะ แค่นี้นะ เนี่ย มันอยาก เฮ้ย ถีบขึ้น ถีบขึ้นนี่นา เ ตีนกวาดขึ้นไปมันเบิดนี่นะ อยากว่าจั่งซี้ซ้ำเด้ แต่มันเอาให้กันได้หั่นนะ แล้ว เป็นมันเอาให้บ่ได้ ต้องเฮ็ดเอาไผเอามัน จึงเน้นย้ำว่าพากันอ่านพระวินัยเด้อ อ่านเข้าใจแล้ว นั่นก็เป็นเครื่องอยู่อย่างหนึ่งแล้วเด้นั่นน่ะ จักบ่ล่ะ การอ่านข้อวัตรปฏิบัติพระวินัยนั่นแหละ หรือการอ่านธรรมบท หรือประวัติหยังก็แล้วแต่ เป็นเครื่องอยู่ของเฮาเบิดนั่นแหละ เป็นธรรมทั้งเบิดนั่นแหละ อ่านแล้วรู้แล้ว ก็ปฏิบัติโตไปตามนั้นแหละ จั่งว่าเน้นย้ำ พากันศึกษาแหน่ บางคนบวชมาหลายๆ ปีบ่อ่านซ้ำเด้ เนาะ คือแท็กซี่นี่ก็บ่รู้จัก เนาะ บ่รู้จัก ของเฮาจื่อบ่ได้ เปิดเบิ่งโลดเด้ มันหลายปานนั้นเนาะ เปิดเบิ่งเอาเลยเด้ ของบางอย่างมันก็แปลได้อยู่ในหั่นล่ะ แปลได้อยู่ดอก แต่เพื่อความมั่นใจเฮาก็ต้องอาศัยผู้เพิ่นแปลไว้นำ ตรงกันหรือบ่ตรงกัน แล้วเฮาจั่งมาใส่นัยยะเองอีกต่างหาก นั่นแหละ คนที่ได้เกิดพร้อมพระพุทธเจ้าที่จริงบารมีมันเต็มไปเบิดแล้วเด้ เพียงแต่ว่าอัตตาตัวตนมันบังมรรคผลนิพพานของเจ้าของซื่อเด้ แม่นบ่ล่ะ คือพวกเฮาเดี๋ยวนี้ ความรู้จำเนาะ บังความจริง แม่นบ่ซั่น ความจำบังความจริงเด้ จั่งซั่นแหละ บังแบบใด เอา องค์นั้นคือเว้าจั่งซั่นซั่น องค์นี้คือเว้าจั่งซั่นซั่น ในหนังสืออันนี้คือว่าจั่งซี้ซั่น คือนั่นแหละ มันบ่ปล่อยบ่วาง จักบ่ล่ะ คือกรรมฐานมี 40 อย่าง เพิ่นถนัดอันใดเพิ่นก็เอาอันนั้นมาสอน เพิ่นถนัดอันนั้น อันนั้นเอามาสอน บัดนี้ถ้าเฮาคาแต่มาเทียบ เอ้า องค์นั้นคือว่าอยู่หั่น คือว่าอยู่นี่ คือเป็นแบบนั้นแบบนี้ คือบ่ตรงกันนอนแหม เอิ้นว่าความจำบังความจริง ความจริงมันอยู่ในเจ้าของเอง ความจริงมันอยู่นี่ ความจริงคือปัจจุบัน นี่ สิ่งทั้งหลายทั้งปวง แค่เฮามานำมาคิดให้มันเป็น บ่มีความอยากได้ แล้วก็บ่มีความอยากเป็น จบ การที่มีความอยากได้และอยากเป็น คือต้องเกิดจากการคิด แม่นบ่ บ่นำสิ่งที่ฮู้ที่เห็นที่จดจำได้ยินได้ฟังมา คิดปรุงแต่งต่อในความอยากได้และอยากเป็น จบ นั่นแหละ สุญญตาก็เลย มันก็ขาดออกจากสัญญา ตัวสุญญตาเนี่ย สุญญะคือสัญญา คือความจำ เข้าใจบ่ล่ะ มันออกมาจากคำว่าสัญญา ตามาจากอัตตาตัวตน บุคคลผู้ละอดีตไม่ได้ หรือละสัญญาอารมณ์ความรู้สึกเก่าๆ ไม่ได้ เลยเป็นอัตตาตัวตน บัดนี้ถ้าละเข้าใจแล้วทุกอย่างอะ แบบว่ามันเป็นสัญญา เป็นความจำได้หมายรู้ เป็นอารมณ์ความรู้สึกเก่าๆ ถ้าไม่คิดปรุงแต่งต่อ แน่ จบละ ไม่ต้องเอาอะไรเข้าอีก เข้ามาเพิ่ม ไม่ต้องไปตัดอะไรออก จากวันนี้ แต่ว่ารู้อยู่ในปัจจุบัน ปัจจุบันคือหยัง ลมหายใจเข้าออกมั่ง ปัจจุบันคือการอยู่ในความรู้สึกแห่งกายของเองมั่ง กายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่ง บ่ต้องเอาหยังเข้า บ่ต้องเอาหยังออก มันก็ขาดจากความเป็นตัวตนนั่นตั๊ว สุญญตา สุญญะมาจากคำว่าสัญญา ตามาจากคำว่าตา ที่หลวงตาเพิ่นบอก สัญญาละเอียดก็ละเอียดเด้อ เพิ่นว่า เพิ่นสอนเฮาส่ำนี้หนึ่งเด้ เพิ่นบ่ได้อธิบายปานนี้เด้ แม่นบ่ล่ะ สัญญาละเอียดกว่าอันอื่นเด้อ เพราะว่ามีสัญญาแล้วมันต้องมีสังขารความคิดปรุงแต่งต่อ แล้วมันก็อยากให้ได้และอยากให้เป็น แม่นบ่ล่ะ นั่นแหล้ว คือเฮาอยากได้บ้าน เฮาไปจำบ้านทรงนั่นทรงนี้มาแล้ว โอ้ย เฮ็ดจั่งใดกูจะได้แบบนี้นอ นั่น ก็เลยปรุงแต่งต่อ บ้า ถ้ากูได้ที่หม่องนี้ กูสิสร้างบ้านแบบนั้น แน่ นั่นแหละ เอาสัญญา แม่นบ่ล่ะ จั่งซั้นแหละ ถ้าดับสัญญาได้ มันก็เป็นสุญญตาวิโมกข์ มันอยู่โดยลำพังของมัน อยู่กับสิ่งที่มี โดยไม่คิดปรุงแต่งกับสิ่งที่เห็น นี่ มีหยังนี่ มีคนทุกคนอยู่ได้นี่ มีต้นไม้ มีรถ มีทุกอย่างนั่นแหละ นี่ อยู่โดยไม่คิดนึกปรุงแต่ง เห็นไหม จากสิ่งที่ได้ยินได้ สิ่งที่เห็น รูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของ เสียง กลิ่น รส กระทบทางกาย รู้สึกแต่ไม่คิดไม่นึก รู้สึกกายนี่ไหม แต่ไม่คิดไม่นึก ความรู้สึกอันเป็นข้างในนี่ ความพอใจและไม่พอใจย่อมเกิดขึ้นไม่ได้ เห็นไหม เพราะการไม่เข้าไปปรุงแต่ง เห็นความคิด เห็นความคิดว่ามันบ่คิด รู้จักบ่เดี๋ยวนี้ มันก็หยุดหั่นตั๊ว วิธีมันเพิ่นก็บอกเฮา ลมนั่นแหละ วิธีมันก็เลย เว้าอันเก่านี่แหละ บ่เว้าอันใหม่ดอก นิพพานก็นิพพานเก่าๆ นี่แหละ นิพพานใหม่บ่มีดอกเนาะ บ่มีเด้ นิพพานใหม่ เหมือนกันเบิด เสมอกันเบิดพร้อม ว่าทุกคนอยากปฏิบัติตัวเองถูก มันสิเกิดกลายเป็นความบริสุทธิ์ขึ้นมาเองนั่นดอก ถ้าเฮาปฏิบัติตามนั้นแล้ว ว่าคำว่าศีลจริงๆ คือแปลว่าปกตินี่เด้ ปกติคือบ่คิดหยัง บ่คิดอยากฆ่า อยากทำลาย อยากประพฤติผิดหยังในทางเป็นไปตามอำเภอใจ เป็นไปตามอารมณ์ความรู้สึกเจ้าของเด้ คำว่าศีลห้า เอาแปลศีลห้าเต็มๆ อีก ไม่คิดเบียดเบียนทำร้าย ทั้งมนุษย์และอมนุษย์ ให้เสียชีวิตและ แม่นบ่ล่ะ ให้เสียชีวิตนี่ เอา บัดนี้ คำว่าลักเด้ บ่ไปอยากได้ของไผ ทั้งของมนุษย์และอมนุษย์เด้ แม่นบ่ จั่งซั้นก็กาเมเด้ ไม่ประพฤติ เนี่ย ตามอารมณ์อันเก่าที่เคยชิน ในรูป ในรส ในกลิ่น ในเสียง นี่จักบ่นี่ บ่ประพฤติผิดไปตามอารมณ์อันเก่า แม่นบ่ ละสัญญาว่าซั่น เคยเห็นว่าผู้นี้งาม มันก็เป็นธรรมดา บ่คิดหยัง แม่นบ่ แปลศีลห้าแบบอีกนัยยะหนึ่งเด้นี่ แปลว่าจะผิดลูกผิดเมียไผเด้อ แม่นบ่ สมัยตะกี้แปลว่าจั่งซี้ เพิ่นให้นัยยะเดียว นอกนั้นเพิ่นให้เฮาแตกแขนงออกโดยความเห็นของเฮาเอง คำว่ากาเมน่ะ กาเมสุมิจฉาจารา เวรมณี งดเว้น เห็นโทษก็ว่า งดเว้นก็ว่า จากอารมณ์อันเก่า ในความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในกระทบสัมผัส งดเว้น แล้วบัดการโกหกเลย ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ แม่นบ่ล่ะ บัดสุราเมรยมัชฌปมาทัฏฐานา การดื่มเพื่อให้ล่วงลำคอ หรือการดม หรือการฉีดเข้าทางผิวหนังก็ช่าง สิ่งใดก็ช่างที่ทำให้เกิดเสียสติ นี่ไม่ปกติแล้วเด้ บัดนี้เสียสตินี่ เข้าใจบ่บาดนี้ นั่นแล้ว บัดนี้ เฮาเข้าใจในความหมายของมันแล้ว การงดเว้นโดยการตั้งใจ มันยังเป็นเจตนาอยู่ ศีลตัวนั้น มันยังบ่ทันได้บริสุทธิ์ บริสุทธิ์แบบโลกๆ เข้าใจบ่นี่ สมมุติว่าตลอดชีวิตนี่เนี่ย เฮาอดฆ่าสัตว์ เฮาอดลักทรัพย์ เฮาอดประพฤติผิดในกาม มีผัวมีเมียอยู่ แต่ว่าบ่มีอย่างผู้อื่นอีกจั่งซี้แหม เฮาอดบ่ตั๋วให้ผู้ใดเสียชีวิตทรัพย์สิน แล้วเฮาอดเพื่อบ่ให้เสียสติ แต่มันยังมีเจตนาอยู่นี่นะ ก็บริสุทธิ์ ก็บริสุทธิ์ในระดับหนึ่ง เข้าใจบ่นี่ บริสุทธิ์แบบนี้ พอได้ไปมนุษย์และเทวดา แต่ว่าล่ะ ศีลหยังก็ซ่างเถอะ ถ้าไม่บริสุทธิ์ บาดนี้ บริสุทธิ์นี่คือมันบ่มีหยังใน มันบ่มีฮอดเจตนาเด้ พอเข้าใจบ่นี่ วิธีมันคือจั่งใด ถ้าเวลาใดก็ช่าง ถ้าเฮาอยู่ในลมหายใจได้ จับจุดในลมได้ หรือทรงฌานตัวนี้ได้ บริสุทธิ์ บ่มีเจตนาว่ากูสิงดเว้น เห็นขี้เข็บแล่นมาก็เหลียวเห็นซื่อๆ เข้าใจบ่ล่ะ โอ้ มื้อนี้วันพระกูงดเว้น ถ้าพวกเจตนาแม่นบ่ คือวันนั้น มื้อนี้สิไปถือศีลห้าศีลแปด มื้อนี้วันพระเนาะ นี่ยังเป็นเจตนาอยู่ แต่ใจฆ่า จักวัน คือเฮาเห็นงูแล้ว งู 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 งูนี่ ปกติคือฆ่าเนาะ ขี้เข็บแมงงอดฆ่า เนี่ย จักขี้เข็บบ่ล่ะพวกนั้น เขาเรียกว่าตะขาบ แมงงอดเข้าใจบ่เนาะ บัดเนาะ เขาเรียกว่าแมงป่อง สกอร์เปียน แมงงอด ซั่นล่ะ ปกตินี่ความเคยชินของคนมีแต่ว่าเขาเป็นสัตว์ร้าย สัตว์พิษเนาะ สิฆ่าเขาโลดเด้ บัดนี้คนที่มีเจตนาเนี่ย มื้อนี้ปล่อยมันไปก่อน มื้อนี้วันพระ เว้นมื้อหนึ่งมึง ว่าเด้เนาะ นั่นแหละ ศีลหยังก็ซ่าง ถ้าใจบ่บริสุทธิ์ บ่บริสุทธิ์เต็มที่ มันก็บ่ถึงนิพพาน จักว่าล่ะ มันเฮ็ดจั่งใดมันสิบริสุทธิ์ ลมหายใจนั่นแหละบริสุทธิ์ ศีลห้าก็อยู่ในนี่ ศีล 10 ศีล 200 300 ก็อยู่ในนี่เบิด จักว่าล่ะ อยู่ในนี่เบิดนี่ อยู่ในลมหายใจเฮานี่แหละ เฮ็ดเอา แล้วจั่งบริสุทธิ์ เพิ่นเอิ้นว่าปกติ ปกติคือบ่เฮ็ดหยังเด้ เข้าใจคำว่าปกติบ่ คือมันอยู่ซื่อๆ ของมันแหม คือก้อนหินมันวางอยู่นั่นก็เป็นปกติเนาะ แต่คนไปเคลื่อนออกบ่เป็นปกติแล้ว นั่นแหละคือบ่ปกติ ใจก็เหมือนกัน ถ้าบ่คิดนึกออกแบบนั้นแบบนี้ มันก็ปกติหั้นตั่ว นั่นแหละจั่งเอิ้นบริสุทธิ์ เพราะฉะนั้นเพิ่นสิเว้นเขียนไว้สามอย่าง วิธีรักษา สมาทานไตรวิรัต ไปขอคำแนะนำจากพระ คำว่าสมาทานไตรวิรัตนั่น บ่แม่นพระเอาให้ พระแนะนำข้อวัตรปฏิบัติให้ว่าควรเฮ็ดแบบนี้ เจตนาไตรวิรัต เมื่อขอ เมื่อรู้เรื่องแล้ว ศึกษามาแล้ว ศีลสิกขาสมาทานีนี่คือศึกษา สิกขาแปลว่าศึกษา รู้จักข้อวัตรปฏิบัติแล้วก็มางดเว้นเอาเอง แล้วเอิ้นจะเจตนาไตรวิรัต งดเว้นด้วยความตั้งใจแห่งตน เพราะว่าเฮาฮู้แล้ว เริ่มจากการขอ เพิ่นบอกทางให้แล้ว บัดนี้ กูบ่ขอก็ได้ กูสิเฮ็ดเอาเอง เริ่มเจตนาไตรวิรัต ส่วนพวกสมุจเฉทวิรัตมันปกติแล้ว เรียกว่าล่ะ มันเป็นความบริสุทธิ์แล้วอันนั้น คนเฮาบ่อยากได้หยัง มันบ่ฆ่า มันบ่ลักเด้ เนาะ แน่ มันก็บ่คิดหยังหั้นตั่ว ถ้าบ่อยากได้หยัง บ่อยากเป็นหยังดอก ก็จบล่ะ นั่นแหละ ศีลกับสมาธิกับปัญญา มรรคสามัคคี รวมกันแล้ว บ่มีหยัง ว่าง จั่งซั้นแหละ จั่งว่าอยากให้ทุกคนนะ ไปเฮ็ดเอา ตราบใดที่ยังมีการคิดเรื่องนั้นเรื่องนี้อยู่ ความทุกข์ก็ติดตามอยู่ในความคิดนั่นแหละเด้อ นั่นสิให้สั่งสมเอาบ่ ให้หาเครื่องอยู่ไว้บ่ อยู่กับลมมั่ง อยู่กับอุณาโลมมั่ง อยู่อาการปีตินี่แหละ แต่สิเว้าไปหลาย มันปีติห้า เฮาก็เลยมาเน้นย้ำเอาตัวเดียวเถอะ เอาความรู้สึกนิ่มนวลอยู่กลางหน้าผาก ลมนี่กับความนิ่มนวลในกลางหน้าผากนี่ นอกนั้นปีติทั้งห้าทั้งหกเกิดขึ้นคือเก่า ขอให้ทุกคนได้พื้นฐานซะก่อน ได้เบื้องต้นของมันซะก่อน จักคำว่ากายเวทนาจิต จิตเวทนากายซะก่อน นั่นแหละ เฮาอาศัยลมหายใจอยู่แล้ว อานาปานสติ แปลว่าผู้นึกถึงลมหายใจเข้าออก เอา แปลเข้าไปคักๆ อย่าพากันแต่ว่าอานาปานสติหลายเนาะ เว้าให้คนเข้าใจความหมายนะ บุคคลผู้คิดถึงแต่ลมหายใจเข้าและออก นี่แปลว่าจั่งซี้ บัดนี้ ย่อมมีความรู้สึกต่อไป ถ้าเฮาคิดถึงแต่ลมหายใจเข้าออก ทำความรู้สึกอยู่กับลมหายใจเข้าออกแล้ว อาการปีติมันก็เกิดขึ้นตั่ว เพราะว่ามันบ่คิดอย่างอื่น ปีติมันเกิด เกิดห้า บัดนี้เฮาใช้วิธี ใช้เทคนิค เพื่อ เอ๊ะ เฮาต้องอยู่ในความรู้สึกเดียวให้ได้ เพิ่นคือว่าจิตหนึ่งมั่ง เพิ่นคือว่ารู้สึกตัวทั่วพร้อมมั่ง มันแม่นหยังกันแน่ ก็เลยเอานี่ เอานวงๆ อยู่หน้าผาก เอานิ่มๆ เอาโต้นๆ เอาเสียวๆ เอาบ้อนๆ เอาเย็นๆ อยู่หน้าผากนั่นแหละ ถ้าเฮาได้พื้นฐานไปแล้ว ปฐมฌานเนี่ยเข้าใจดีแล้ว ขั้นที่สองมันเป็นเอาเองเด้ เฮาบ่ได้เฮ็ดให้มันเป็นเด้ เฮาเฮ็ดนี่ เฮาเฮ็ดเอาเฉพาะพื้นฐานมันได้ซะก่อน วิตก คือคิดถึง ตรึกตรองถึงลมเข้าและลมออก วิจารประคองไว้ อย่าไปคิดถึงอื่นๆ คิดถึงแต่ลมเข้ากับลมออก ปีติเกิด สุข เอกัคคตา แน่ ก็เป็นอารมณ์เป็นหนึ่งแล้วนะ นี่แหละ ลมเข้าออกกับอาการปีติเกิดนี่เป็นปฐมฌาน เฮ็ดตัวนี้จนชิน ชิน นั่งก็ชิน ยืนก็ชิน เดินก็ชิน นอนก็ชิน เมื่อชินแล้วฌานที่สองมันสิเป็นเอาเอง บ่ต้องไปวิตก คือบ่ต้องไปคิดนึกเรื่องใด บ่ต้องไปคิดนึกเรื่องลมหายใจเข้าออกพร้อม ปีติสิเกิดเลย อันนี้เรียกทุติยฌาน นี่แหละเอิ้นทุติยะแล้ว เป็นเอาเองเด้ตัวนี้ เพียงเฮาบ่ได้คิดหยังปั๊บ ขึ้นมึบๆ ขึ้นเลยนี่ และเป็นสองแล้ว ก็สองแล้วก็เป็นสาม ก็เป็นสี่ ห้า หก เจ็ด แปด ไปเองดอก ห้า หก เจ็ด แปด แนวใด เข้าใจบ่ล่ะ และตัวที่สาม จิตเบากายเบา รู้สึกโล่งโปร่งเอิงเริงอยู่นี่แหละ ตัวที่สี่ก็ตัด บ่รับรู้ความรู้สึกทางกายเลยโลด บ่รับรู้หยัง แต่ว่ามีความรู้อยู่อย่างเดียวว่า ออกมาแล้วมันจั่งว่า โอ้ อ้ย ว่างอย่างยิ่ง ว่างแบบหาประมาณบ่ได้ ว่างแบบบ่มีแนวเข้าไปปนในความว่างเด้ จักว่าล่ะ แต่ว่าหังมีจิตตัวผู้รู้อยู่ในหั้น รู้ว่าว่าง ตัวที่ห้าก็หยัง อากาสานัญจายตนะ มันมีขึ้นมาอีกดอก อากาศบ่มีหม่องสุด วิญญาณบ่มีหม่องสุดนะ ไปเรื่อย เห็นบ่ จนว่าถึงเนวสัญญานั้น เลยเอิ้นสมาบัติ 8 เฮาบ่ต้องเอาฮอด 8 เฮาเอาสมาบัติ 1 2 3 ก็เอาละ เอาสมาบัติ 3 ก็ได้ดอก คนที่บรรลุบ่บรรลุมันอยู่นี่ 1 2 3 นี่ ตัว 4 เป็นตัวผลักจิตให้เกิดมีกำลังซื่อๆ เด้ เข้าใจบ่ล่ะ สิเห็นนั่นเห็นนี่ มันเห็นตัว 3 นี่เด้ แต่ว่ามันเข้า 4 แล้ว มันมีกำลัง มันเลยมาแช่ไว้เหมือนอยู่ คือเหมือนอยู่ 4 เข้าใจบ่นี่ อุ้ย จักสิเว้าไปหยังฮอดพุ้นดอก พอสักกำกานี่ล่ะ มันว่างทั้งๆ ที่เฮาอยู่จังซี่แหละ คือเฮาเห็นกันอยู่นี่ มันว่างได้ขนาดนั้น เพิ่นเลยเอิ้นอัปปนาสมาธิ เหมือนกับว่าว่างตอนที่มันตัดเข้าไปฌานสี่ โดยการเข้า กับตอนปกตินี่ ว่างเหมือนกันกับเข้า แต่ว่าทั้งๆ ที่มันเห็นสิ่งทั้งหลายอยู่นี่ เพิ่นเลยเอิ้นอัปปนา อัปปะแปลว่าหาประมาณไม่ได้ จิตตั้งมั่น หาประมาณไม่ได้แหม คือมันว่างตลอด เพิ่นเลยว่าจั่งซั้น พวกเฮาบ่ทันได้ถึงขั้นมันดอก สมาธิเต็มภูมิ หรืออัปปนาสมาธิ บ่ทันฮอดหั้นดอกเนาะ นั่นแหล้ว บ่ทันฮอดพุ้นดอก จักหน่อยก็ออกไปเว้าพื้นกันอยู่ แม่นบ่ล่ะ พวกในโรงครัวก็ผิดกัน ต้องแกล้งต้องแกล้ง พวกเฮ็ดสวนก็ผิดกันอยู่เนาะ พวกอันร้อยเอาขนมบ่ให้หมู่กินนำก็มีอยู่ นั่นแหละ แต่จั่งว่าอธิบายให้เกิดความเข้าใจแจ่มแจ้ง คือบ่ต้องไปคิดเองดอก เฮ็ดนำเพิ่นโลด เฮ็ดลมนี่กับอุณาโลมนี่พอ อย่าไปคิดเอง บ่ต้องไปหาวิธีแปลอีกก็ได้ บ่ต้องแปลเลยเดี๋ยวนี้ ไผก็ตาม พวกไปท่องมาแต่ พวกไปท่องมาถาม โอ้ย กึกกึกกักกักอยู่ จำก็จำบ่ได้คัก นี่ฟังเอาโลด เป้งๆ อยู่นี่ ปั๊วป้าปุ๊ปะอยู่นี่ เป็นวิธีที่ง่ายแล้ว เหมาะสมกับทุกคนนะ ทุกๆ คนเลย บ่ว่าภิกษุสามเณร ตลอดทั้งอุบาสกอุบาสิกา คนทำการทำงาน สามารถกระทำได้ตลอดเลย ลมหายใจฮูดังอยู่นำเฮาเอง ลมก็เป็นของว่างในโลกอยู่แล้วเนาะ อยู่ที่ความคิดเจ้าของสิคิดเอาเองว่า ความคิดก็บ่มีผู้ใดสามารถมาควบคุมความคิดเฮาได้เด้ เอาเฮาเองเท่านั้นเด้สิควบคุมตัวเฮาเองได้ แม่นบ่ล่ะ เมื่อมันมีการคิด มันก็ต้องมีวิธีหยุดคิดตั๊วะเนาะ ตั้งแต่เมื่อมีการเกิด ก็ต้องมีความไม่เกิด แน่ ต่างๆ ทั้งหลายเหล่านี้นะ เกิด ผู้ใดเฮ็ดให้เฮาได้ บ่มีเลย นอกจากตัวเฮาเอง แม่นบ่ล่ะ จั่งซั้นตั๊ว ฝึกเอาตั๊ว เพิ่นอยากพ้น ฝึกเอา ฝึกไปเรื่อย มันชินไป ชินไป มันก็พ้นเอาเอง ละเอาเองดอก เฮาบ่ได้ละอิหยังมันดอก อยู่ไปอยู่จนชิน คือจั่งเกิดความวุ่นวายมาหลายอันหลายอย่าง เฮาพยายามสิเข้าไปแก้ไขเนาะ สิไปแก้ไขเหตุการณ์ต่างๆ ให้เป็นไปตามที่เฮาคิด เกิดดูเข้า ดูเข้า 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 มันบ่เป็นไปดังที่เฮาคิด มันก็ปล่อยของมันเองดอก เข้าใจบ่ล่ะ มันก็ปล่อยของมันเอง บ่มีผู้ใดบังคับความคิดความเห็นของผู้ใดได้ มันก็เลยต้องปล่อยของมันเองตั๊วบัดนี้ นั่น ก็เป็นจั่งซั้นตั๊ว บ่เป็นเรื่องหนึ่ง นี่ ก็เป็นอีกเรื่องหนึ่งนี่ เกิดดับกับเรื่องนั้น ก็เป็นอีกเรื่องหนึ่ง ก็เกิดดับกับเรื่องนี้ เกิดดับกับเรื่องนี้ อนิจจัง อนัตตา เพราะว่าเฮาพยายามจะให้มันเป็นอย่างนั้น ได้อย่างนี้ เฮาจึงทุกข์ จึงว่าอนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง ถ้าเฮาเข้าใจอนิจจังกับอนัตตาคือสิ่งเดียวกันแล้ว ความเกิดกับความดับเท่านั้น บ่ควรเข้าไปยืนยันตัดสินถือมั่นอิหยังกับ เป็นแค่อนิจจังกับอนัตตา เห็นแต่เกิดกับดับ ทุกข์บ่มีเด้ ถ้าสิเว้าเรื่องทุกข์โดยสมมุติก็ทุกข์แต่ร่างกายนี่แหละ มันก็หิว มันก็ร้อน มันก็หนาวเนาะ มันก็ไข้ และมันก็ต้องตายนำ มันแหม มีไหม ซั่นหนึ่งเด้ล่ะ หลายอย่างอยู่ดอกที่พวกเฮาต้องฟังเพื่อให้มันเกิดความเข้าใจในตนเอง มันจั่งบ่ได้ไปอ่านอีก บ่ต้องไปแปลอีก ฟัง ฟังอันเดียวนี่จบเบิดโลดเนาะ บ่ต้องไปเรียนก็ได้บาลี เว้าตามความรู้สึก วิธีวัดตัวเอง คือบ่มีความรู้สึกในความพอใจและบ่พอใจแหม นี่เด้วิธีวัดตัวเองแหม รู้จักตัวว่าสิ้นแล้ว ภพได้สิ้นแล้ว ยังได้ ผู้ใดอยากรู้จักว่าภพได้สิ้นแล้ว คืออารมณ์มันบ่เกิดเด้ อยากบ่ล่ะ ก็ฝึกอยู่ในลมนี่แหละ ไผสิเว้าย่อง มักย่อง ย่องเฮา ไผสิด่าเฮา ไผสิหยังกับเฮาก็ซ่าง แต่เฮาบ่นำเรื่องต่างๆ เข้ามาคิด อารมณ์มันเกิดบ่ได้ ภพมันก็สิ้นแล้วตั๊ว พรหมจรรย์ได้อยู่จบแล้วซั่นตั๊วเนาะ บัดนี้ไม่มีภพอีกซั่นตั๊ว มันก็อายะมัตติมาชาติ นัตถิทานิ ปุนัพพโวติ ซั่นตั๊วเนาะ โอ้ย เนาะกับไผดอก เดี๋ยวเบิ่งแต่แท็กซี่ แท็กซี่มันอยากมุดดินหนีล่ะนี่ มุดกระเบื้องหนีโลด ถามหยังก็บ่จักหยัง บักห่านี่ ต้องถามตาสินจั่งได้การ ขับอย่างเดียว จั่งซั้นแหล้ว อยู่กับลมหายใจเถอะ ปีติเกิด ต่อมาลมหายใจหาย หายนี่คือบ่คิดหยัง แล้วปีติก็เกิดเอง ต่อมาก็เป็นของมันเอาเอง เฮามีหน้าที่รู้กับมัน รู้ ดูเฉยๆ เท่านั้น บ่ต้องเอาหยังเพิ่ม บ่ต้องเอาหยังออก บ่ต้องไปตัดกิเลส บ่ต้องไปหาวิธีมาประหัตประหาร จึงเรียกว่าบ่ต้องเอาหยังมาเพิ่ม บ่ต้องเอาหยังมาออก อยู่กับลม และเน้น ความคิดของเฮาบ่ไปติดหาบุคคลสัตว์สิ่งของดอก มันสิเอาหยังมาล่ะนี่ แม้กระทั่งบาดนี้ ในระดับชั้นที่ 1 ที่ 2 ที่ 3 ก็ซ่าง ความคิดมีการพาขึ้นมาอยู่เรื่อยๆ อยู่แล้ว แทรกนั่นเนาะ แทรกพาขึ้นมาเรื่อย ตัวที่ 3 ก็ตัวขึ้นมาละเอียด รู้สึกว่าจิตเบากายเบาโล่ง สัญญาสิผุดเด้ พวกนี้ บาดนี้คนทั้งหลายจะไปห้ามสัญญา สัญญาหยัง สัญญาความคิด อยากว่าล่ะ มันสิคิดไปทั้งเรื่องซังผู้นั้น ซังผู้นี้ ปรามาสครูอาจารย์ ปรามาสพระพุทธเจ้า ปรามาสนั้น ปรามาสไปเบิดเด้ ปล่อยมันเลยแหม เข้าใจว่าล่ะ จะนำมันมาคิดแหม สัญญาเด้มันแปลง สัญญาเด้มันเกิดนั่นน่ะ ที่ว่า โอ้ย อยู่ดีๆ ก็คิดนั่นน่ะ จึงบอกว่าให้ทุกคนนั่น เฮาบ่ต้องขึ้นไปสูง เฮาอยู่ระหว่างกลาง เฮาหยับถอยลงมาอยู่เฉพาะจับจุดหน้าโลมได้ หรือบางคนอยู่เนิบนาบ เนิบนาบกลางหัวได้ก็อยู่หั่น หรือบางคนอยู่หน้าผากได้ก็อยู่หั่น บางคนอยู่กลางอกได้ก็อยู่ บางคนอยู่ท้อง ท้องก็อยู่ บัดนี้ความคิดเกิด ปล่อยมันคิดเลย แต่ว่าให้อยู่ในความรู้สึกกาย เอาแค่สองนี่ เข้าใจบ่ล่ะ อันนี้ทุกคนเฮ็ดเป็นแล้วสิฮู้จักอยู่นี่ เนาะ จักสิมึงฮู้จักบ่ ถ้ามันเป็นแล้วมันก็ฮู้จักหั่นตั๊ว ก็รู้สึกโตอยู่ บ่ต้องไปห้ามความคิด เข้าใจบ่ล่ะ อยู่เลย ปล่อยมันคิดไปเลย แม่นสิซอยมันคิดก็ซ่าง แต่ความรู้สึกยังอยู่ เอา มึงคิดฮอดไสว่าซั่น มันก็น่วงๆ อยู่คือเก่าเด้ล่ะ คิดจนว่ามันเบิดคิดพุ้นตั๊ว บัดมันเบิดเอาเอง มันบึบเข้ามาพักของมันเองดอก เดี๋ยวก็มันซัดไปอีก มันสุดของมันอีก มาอีกดอก แต่ว่าล่ะ ซั่นแหละ มันล้า ความคิดล้า ความคิดเมื่อย มันเลยกลับเข้ามาใหม่แบบดับ บ่รับรู้หยังอันนี้ นั่นแหละเอิ้นว่ามันสิเข้าเอาเองดอก ฌานเชิญอิหยังก็เลย เพราะว่าเข้าฌานสี่เฮ็ดจั่งใด บ่จักคือกันนั่นแหละ เห็นแต่มันลอยเข้า นั่นก็เลยมาเทียบ เทียบคือเฮานอนหลับนั่นแหละ ฮู้เมื่ออยู่บ่เวลาเจ้าของหลับ ตั้งใจหลับได้อยู่บ่ เอ้า มันตั้งใจนอนหลับบ่ได้เด้ มันมีแต่ลอยหลับเอาเองเนาะ อันนี้เข้าใจกัน อันนี้เข้าใจกัน มีแต่ลอยหลับเอาเองเลยล่ะ เบิ่งกูนอนหลับจักภายใน 2 นาทีก็นาน ตั้งใจมันหลับ มันคาคิดอยู่หั่น มันจะเอาหยังมาหลับ แม่นบ่ซั่น กลางคืนก็ยาวไกลเนาะ เพราะมันคิด นั่นล่ะจึงบอกว่าเฮ็ดไปเถอะ บ่ต้องไปหวังผล คือจะไปคาดคะเน จะไปหวังผล จะไปตั้งความหวังเอาไว้ ขอให้ควบคุมปฐมฌาน หรือขั้นต้นมันเป็นเถอะ ขั้น 2 3 4 5 6 7 8 เป็นเอง แล้วผู้เขาเจ้าเข้าสัญญาเวทยิตนิโรธสมาบัติ อันเป็นที่เก้านะ เก้าระดับนั่นแหละ รูปฌานสี่ อรูปฌานสี่ แล้วก็สัญญาเวทิตนิโรธ คืออันนั้นพวกเจ้า เขาเจ้าเก่งเรื่องสมาบัติเด้อ เขาเจ้าเก่ง รูปฌานสี่กับอรูปฌานสี่มาบวกกันแล้ว แต่เหนือนั้นขึ้นไปเป็นเอิ้นว่าดับสัญญา เอิ้นว่าสัญญาเวทิตนิโรธ คือบ่มีหยังเลยอันนั้น มันออกมาก็เว้าบ่ได้ มันออกเอาเอง มันเป็นของมันไปนั่นน่ะ พวกนั้นต้องชำนาญเด้ กำหนดได้ กำหนดแล้วถิ่มเด้ เข้าไป หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด แล้วถอยออกมาแล้วอธิษฐานที่หนึ่ง เข้าไป หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด แล้วก็มาอธิษฐานที่สอง อันที่สามปล่อยเลยบัดนี้ เบ้ย ปานเฮ็ดเป็น เฮ็ดบ่เป็นดอกเด้อ อ่านมาซื่อๆ สัญญาเวทิตนิโรธสมาบัติ อันนั้นเป็นตัวที่เก้า เคยอ่านพ้อบ่ตะกี้มึง โอ้ย นั่นแหละ ดับสัญญา ดับเบิดเลย อันนี้บ่รู้เรื่องหยังเด้ จักว่าล่ะ เบิดเลย มันอธิบายบ่ถืกดอกอันนั้น สัญญาเวทิตนิโรธสมาบัติ แต่แค่ว่าสัญญาเวทิตนิโรธนี่ พออธิบายได้อยู่ บ่ปรุงแต่งในความคิดทั้งหลายที่มันเกิดขึ้น นี่เรียกว่าตัวในเด้นี่ จิตในจิตเด้นี่ ทุกอย่างมันรวมทุกสรรพสิ่งไว้ในจิตอยู่แล้วเนาะ ทุกอย่างเกิดจากจิต ดับก็ดับอยู่จิตเด้ อาการของจิตก็จะไปปรุงแต่งมันออกตั๊ว จิตปกติแล้วมันว่างเด้ แต่ว่ามันบ่ว่าง เพราะว่ามันไปคิดถึงคนผู้นั้นผู้นี้เข้ามา คิดถึงบ้าน คิดถึงเงิน คิดถึงทอง คิดถึงเรื่องราวต่างๆ มันเลยบ่ว่าง ความจริงมันว่างของมันอยู่ แต่ว่ามันตกค้าง อิหยังตกค้าง สัญญาน่ะค้างไว้อยู่ในหั่น แล้ว คือจั่งเฮาเห็นคนเนี่ย ถ้าพอใจเนี่ยงามปั๊บโลดเนาะ ถ้าบ่พอใจเนี่ยขี้ร้ายโลดแล้ว แน่ มันหยังสันพาว่า คือว่าได้เร็วครับ แต่คือให้คำตอบยืนยันตัดสินว่างามกับบ่งามได้เร็วแท้ ก็สัญญานี่แหละเป็นผู้พาว่า แล้ว ถ้าเห็นบ่คิดบ่นึก มันสิไปมีหยังเกิดขึ้นตอนนี้เนาะ แล้วถ้าเห็นแล้วบ่คิดบ่นึกเนี่ย แน่ มันก็หยุดแล้วเด้ล่ะ และเพิ่นจึงมีวิธีฝึกให้อยู่กับอารมณ์นี้ มันก็ไปตามขั้นตอนของมันเองดอกบัดนี้ ไปเถอะนะ ยังกะซ่าง ถ้าผู้ใดตายในลมได้ บ่ต้องกลับมาเกิดดอก เอาง่ายๆ บัดนี้ สรุปเอาหม่องนี้ก็ได้ ส่วนคำว่ารู้นี่ ญาณทัศนะหรือหยัง ก็ได้ยินได้ฟังอยู่เดี๋ยวนี้แหละ สรุปได้อยู่เดี๋ยวนี้แหละ แล้วก็ถิ่มความสรุปลง คือบ่ไปตั้งหวังเอา เข้าใจบ่ล่ะ มันฮู้จักเบิดแหละ อนิจจังทุกขังอนัตตานะ นี่ยอดของมันอยู่นี่เบิด สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา ก็ดับเป็นธรรมดา แม่นบ่ล่ะ แน่ มันเข้าใจเบิดแล้วล่ะ อนิจจัง คือเฮาคิดว่าเกิดมานี่ผู้ใดก็ตายเบิดนั่นแหละ บัดนี้มายอมรับตัวเอง กูก็เกิดมาตายคือกัน จักสิตายยามใดเนี่ย นี่แหม ซั่นแหละ คือมันเข้าใจว่าอนิจจังอนัตตา มันเข้าใจอยู่ว่าเกิดกับดับ แต่เฮ็ดจั่งใดเฮาสิลืมทั้งเบิด ทั้งเกิดทั้งดับเนาะ เฮ็ดจั่งใดเฮาสิลืม เข้าใจคำว่าลืม ลืมคือบ่นำเข้ามาคิดนี่แหละ ลืมคือบ่คิดพ้อหยังจักอย่าง คำว่าลืม ลืมกับละก็อันเดียวกันนั่นแหละ หังบ่แม่นลืมแบบโลกเด้ เข้าใจบ่ล่ะ คือบ่นำเข้ามาคิดซื่อๆ โอ้ มันเว้ายากกะด้อเนาะ ลืมทางโลก เอ้ย กูเอาไว้ไสนอน่ะนะ คือมันยังนำหาอันนั้นอยู่เด้ อันลืมนั่นเด้ อันลืมอันนี้มันบ่นำหาหยังอีกเด้ มันบ่คิดถึงเด้ อันลืม สมมุติว่าลืมมันโทรศัพท์ไปเนาะ เฮาลืมเหน็บไว้ในกระเป๋ากางเกงเจ้าของเอง แหม กูเอาไว้ไสน้อบาดนี้ ลืม แต่ว่าเรายังหาอยู่ เข้าใจบ่ล่ะ ลืมแบบนี้คือลืมยังหาอยู่ ยังหาอยู่ได้ลืมอันนี้ บ่คือลืมอันนั้น ดับสัญญาได้อัน จักว่าล่ะ เวทนาก็เกิดบ่ได้ตั๊ว บัดนี้พวกเจ้าลืมโทรศัพท์นี่ เวทนาพวกเจ้ายังเกิดอยู่เด้ โอ้ย แต่มื้อนั้นเอาไป ผู้นี้เอาไป แม่นบ่ล่ะ ยังห่วงมันอยู่นี่ แม่นบ่ หรือบ่ห่วง ปานนั้นว่าลืม มันบ่ได้ลืม มันคิดพ้อคือเก่า มันนำหา มันเลยนำหา แต่ว่าโลกว่าลืม คือเฮานำหาหมวกนั่นแหละ แต่ แต่กี้ไปเลี้ยงควายเนาะ เอาเชือกควายนี่ม้วนใส่ศอก แต่ก็เอาไว้เทิงหัวเจ้าของนี่แหละ เฮ็ดไว้ ไปนั่งอยู่ฮ่มผักต้นกระโดน แม่งเชือกควายกู กูลืมไปใสน้อเด้ ปานนั้นคันว่าลืมเพิ่นนำหาอยู่ ย้านพ่อแม่ด่าตั๊ว นำหาเด้บัดนี้ โอ้ย สิค่ำแล้ว มันเข้าคอกก่อนแล้ว เมื่อย เหงื่อก็ออก เช็ดเหงื่อนี่แหละ จั่งเชือกอยู่หัวนี่แหม เข้าใจบ่ล่ะ เชือกอยู่หัวนี่ เมื่อยไป นำหาแล่นพุ้นแล่นพี้อยู่ นั่นแหล้ว จั่งซั้นแหละ อันลืมทางโลกคือนำหาเด้ นำหาสัญญาเนาะ อันลืมโดยธรรมนี่ ละสัญญา บ่คิดบ่นึกปรุงแต่งอีกเด้ บ่นำหาเด้ แล้วไปเลย แหละ ให้อีกนัยยะหนึ่ง ฟังเข้าใจบ่บุ เว้ย แต่ว่าเข้าใจก็ไปตายซะ ปานนี้แล้วก็เลยเนาะ มื้อใด มื้อใดก็แบนแปออก ถ้าเป็นทุบกระดูกก็มุ่นยิ่งกว่าแป้งอีกเนาะ จั่งซั้นแล้ว บ่มีหยังซ่อนเร้นไว้ในกำมือดอก บอกเบิด บอกเบิดซุแนวนั่นแหละ พวกเจ้าก็ไปเฮ็ดเอาตั๊ว เมื่อแต่เฮ็ดให้ได้ บ่ต้องมาก็ได้ดอก ข้อยสิไปหาตีนกวาดเอาอยู่นำเฮือนพุ้น อีนี่นอนอยู่กับผัวอยู่นี่เนาะ มันกำลังนอนเอากันกับผัว ตีนกวาดเข้านิพพานโลด มันเฮ็ดได้เนาะ เห็นว่าซั่น พวกนี้กำลังเถียงกันกับหมาอยู่ ก็ตีนกวาดแม่งทั้งหมาทั้งคนเข้าโลด มันเฮ็ดได้ มันเฮ็ดบ่ได้ แต่ท่านเจ้าของเฮ็ดเอาเองเด้อ เพราะซั่นสิว่าต้องเป็นที่พึ่งของตนบ่ แล้วที่พึ่งอันประเสริฐคือพึ่งตนพึ่งธรรมเด้บัดนี้ พึ่งความจริง เฮ็ดไปตามความเป็นจริง ว่าหาหลายๆ อย่างมาอธิบายให้ฟัง ก็บ่ได้ไปหาจากหม่องอื่นเด้ ที่อธิบายให้ฟัง หาในนี่ หาในกายนี่ หาในความรู้สึกแห่งกายนี่ หาในเจ้าของนี่ หาในประสบการณ์ตัวเองเป็นนี่ได้มา ถ้าสิเว้าตามหนังสือมันก็เว้าได้อยู่ดอก แต่ว่ามันบ่ทันได้เป็นความจำ นั่นเป็นนัยยะ นั่นเป็นครู นั่นเป็นอาจารย์ เฮาก็พิสูจน์ตามนั้น แต่จักเอาไปเทียบ บ่ล่ะ เทียบหลักสูตร โอ้ มันแม่นของเพิ่นเบิด เฮาบ่ได้เชื่ออิหยังง่ายๆ เด้ แต่เฮาบ่ฮู้เอาเอง แต่ว่าก็บ่แม่นเถียง เฮ็ดไปแล้ว โอ้ ตรงกับอันนี้ อันนี้ตรงกับอันนี้ อันนี้ตรงกับอันนี้ จั่งซั้นแหละ ฝึกหัดไป ไผก็ดี อย่างว่านั่นแหละ คนเฮาต้องเคยมีอุปนิสัย ก็เคยทำบุญกรรมมานำกันนั่นแหละ มันจึงมาหากัน เฮาบ่ว่าไผดอกว่าเขาบ่ฟังความจั่งซี้ บ่ได้ว่าดอก เป็นธรรมดา เฮาฮู้จักความลึกของกรรมอยู่แล้ว อยู่เหนือกรรม อยู่เหนือกรรม ยินดีรับกรรมก็เอิ้นว่าอยู่เหนือกรรมเด้ รู้จักบ่ ไอ้จินไต บ่ต้องว่า บ่อธิบายไปก็ได้ดอก เอาจักหน่อย มันบ่เคยปรารถนาได้เลยว่าสิบ่มีอุปสรรคขัดขวางในการบำเพ็ญความดี ในการบำเพ็ญบารมี บ่เคยปรารถนาเลยว่าสิบ่มีอุปสรรคแม้กระทั่งการทำสมาธิ สิว่าหยังกับอุปสรรคในการสร้างประโยชน์ให้กับทั้งมนุษย์และอมนุษย์ นี่เว้ารวมบักใหญ่มันเด้นี่ จักว่าล่ะ เพราะว่าสิสัตว์ทิพย์เนาะ พวกนาคนี่สัตว์ทิพย์ พวกยักษ์คนธรรพ์กุมภัณฑ์ทั้งหลายนี่ทิพย์นะ ภูมิเทวดา รุกขเทวดา อากาศเทวดา หมู่นี้ รวมทั้งพรหมนั่นแหละ เทวดาคือเก่าล่ะ ส่ำนั้นก็เลยเอิ้นทิพย์ ว่าหยังกับคนหยาบๆ เนาะ สัตว์ตัว บ่ว่าสิเป็นเปรต หรือนรก หรือเดรัจฉาน ได้ทั้งนั้น เอาเบิดนี่แหละ บ่เคยคิดเลยว่ามันสิบ่มีอุปสรรค ต้องมีอุปสรรคเป็นธรรมดา เพราะอุปสรรคทั้งหลายทั้งปวงนั่นแหละเป็นดุจดังว่าหินลับปัญญา ถ้าบ่มีเครื่องขัดขวาง ถ้าบ่มีอุปสรรค ปัญญาสิเกิดมาได้จั่งใด ความเพียรสิมาจากไส ขันติสิมาจากไส แม่นบ่ล่ะ อยู่ซื่อๆ สินั่งบรรลุเลยติ มันบ่ลุดอก ง่อยอันนั้น จั่งซั้นแหละ แล้วก็บ่ได้ว่าคิดคาดคิดเลยว่าไผจะต้องฟังความเฮาเบิดทุกคน จะต้องทำตามใจเฮาเบิดทุกอย่าง แล้วก็บ่คิดเลยว่าร่างกายนี้สิบ่มีโรค ต้องมีโรคเป็นธรรมดา แม่นบ่ล่ะ บ่ซั้นปัญญามันสิเกิดเห็นอนิจจังทุกขังอนัตตา ทุกข์ในกายนี่บ่ บ่ซั้นสิเข้าใจบ่ คำว่ากายนี้ไม่ใช่เรา ไม่ใช่ของเรานี่ ถ้าเป็นของเรายังบังคับได้ อย่าเจ็บหนา อย่าปวดหนา อย่าหิว อย่าฮ้อนหนา แม่นบ่ล่ะ จั่งซั้นแล้ว และ แล้วเขาเอิ้น เว้ามันสละสลวย เป็นคำเว้าเขาเจ้า มารไม่มีบารมีไม่เกิดเนาะ พวกเฮาทั้งหลายจักประเสริฐด้วยเพราะมีหมู่มาร แต่ว่าล่ะ พวกทั้งหลายเหล่านั้นแหละ สิเป็นผู้ยกขึ้น ถ้าไม่มีคนดีก็ไม่มีคนเลว ถ้าไม่มีคนเลว คนดีย่อมเกิดขึ้นไม่ได้ มันเป็นธรรมดา โลกนี้เป็นของคู่ ถ้าไม่มีคู่อยู่ตรงกลาง มันก็ว่างจากสิ่งที่เป็นคู่ แม่นบ่ล่ะ แล้ว สัมมากับมิจฉาเฮาก็บ่เอาเด้ มีแต่ว่าอันนี้ควร อันนี้บ่ควรซื่อๆ เด้ แต่ว่าเว้าโดยสัมมา โทษของมิจฉาเป็นแบบนี้ โทษของสัมมาเป็นแบบนี้ หรือดีของสัมมาเป็นแบบนี้ นี่แหละ ว่าสิ บ่เคยปรารถนาเลยว่า ผู้ใดจะต้องทำตามใจเฮา ที่เฮาเว้า ที่เฮาคิด ที่เฮานึก คำว่าอยากให้ได้อย่างนั้น อยากให้เป็นอย่างนี้ บ่มี เข้าใจบ่ล่ะ บ่มี ซั่น จึงว่าพยายามสละความเห็นแก่ตัวออกให้เบิด สละออก จะว่าบ่มีหยังจักอย่าง สัมมาทิฏฐิก็บ่ยึด มิจฉาก็บ่ยึด บุญก็บ่เอา บาปก็บ่เอา เป็นจั่งใดเอา คือมีแต่บอกคนทำบุญแท้ เอา ถ้าบ่สงบมันสิไป มันสิเห็นบ่เนาะ ว่าหาวิธีแต่ละคน เน้นย้ำ ผู้ที่ไปฝึกปฐมฌานบ่ทันได้คล่อง ให้มันคล่องซะก่อน บ่ว่าเจ้าสิยืนอยู่ก็เป็นได้ เป็นแบบใด ลมหายใจเข้าออกนี่กับอุณาโลมเกิด นั่งอยู่กับลมหายใจเข้าออก อุณาโลมเกิด นอนอยู่ก็เป็น ยืนเดินนอนนั่ง ไปฝึกย่างเอาตัว เดินจงกรมเด้สัตว์ เดินทำสมาธิ หรือว่าเดินทรงฌานก็ว่าไป และจิตสิมีกำลังก็อาศัยการทรงฌานเด้อ บอกให้เด้อ อธิษฐานสิ่งใดที่มันเป็นโดยสัมมาทิฏฐิ ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน สำเร็จ ถ้ามันกำลังแก่กล้าแล้ว ว่าไปเผลอด่าคนโดยเจตนาน่ะ เสร็จคือกันเด้ เขาก็ดีเนาะ นั่นแหละ เฮาจึงระวังมากในการคิด ระวังทำอย่างทะนุถนอม โดยเจตนาบ่มีจักอย่าง ก็สิเจตนามันก็ตายอีหลีแหละ ลองเบิ่งแหน่วะ บ่เห็นบ่นี่ บางทีเฮาก็เผลอกับแก้มันฮ้องตกเป๊ะตายซ้ำ ห่ามึงเอ้ย มันบ่ได้เจตนาเด้ มันก็ยังเป็นน่ะ จั่งซั้นแหละ ผู้เขาเป็น คือจั่งอัน เว้าเรื่องหลวงปู่ หลวงปู่เปลี่ยน ปัญญาปฏิโปน เอ๊ะ นกอะไรมันร้องหนวกหูว่าซั่น ตกลงมาตายเฉยแหม อุ้ย ตายแล้วกูน่ะ เห็นล่ะ ขนาดบ่ได้เจตนาเด้ มันยังเป็นเด้ นั่นล่ะ กำลังของเขาเจ้า กำลังจิตเพิ่น เห็นบ่ล่ะ โอ้ย นกอะไรมันร้องเสียงดังหนวกหู ว่าเด้ มันก็เว้าไทยบ่ชัดเจนคือกันนั่นแหละ เว้าไทยบ่ชัดเจนเด้ หลวงปู่เปลี่ยนก็ดี เฮาบ่เว้าแม่งเลยแหล้ว บ่นัด จักว่าล่ะ เพราะมันบ่นัด แล้วลองเว้าไทย สิคืออีพ่อใหญ่บัววะ บ่เว้าดอก คนสิหลายปานนั้น เฮาบ่อยากไปคือดอก เนาะ คือเขาว่า โอ้ย เจ้าคือหลวงตาบวชอะ เฮ้ย อย่าไปเทียบใส่ผู้ขี้ร้ายหลายเนาะ อันว่าตัดสิน โอ้ย เทียบใส่ผู้ขี้ร้ายหลายเนาะ ซั่นแล้ว เว้าเข้าไปอีก สิคักกว่าเขาอีก เลยเซา บ่เว้าดอก ภาษาเฮานี่แหละ ง่ายดี เพราะคนส่วนมากที่ถึงธรรมนะ เข้าใจว่าส่วนมากที่ถึงธรรม บรรลุธรรมมากที่สุด คนอีสาน คนอีสาน คนลาวเฮานี่แหละ มากที่สุด แม่นบ่ เอา เทียบเบิ่งเด้อ แต่เฮาว่าพระอริยะเจ้าคนภาคหลายๆ ก็คือ มันสิไปอยู่ภาคเหนือก็ซ่าง หลวงปู่เปลี่ยนไปอยู่ภาคเหนือ ก็คนอีสานเฮานี่ หลวงปู่แหวนไปอยู่ภาคเหนือ ก็คนอีสานเฮานี่ หลวงปู่ใดก็แล้วแต่นะ คนอีสานเยอะ คนไทยหน่อยเนาะ หลวงปู่บุญยฤทธิ์ เป็นผู้คนภาคกลางอยู่ ก็มาฝึกนำหลวงปู่ชอบนี่ คนอีสานเฮานี่ แม่นบ่ล่ะ นั่นแล้ว หลวงปู่ฝั้น โอ้ย มีแต่คนลาวเฮานี่แหละ พ่อแม่ครูอาจารย์ปู่ หลวงปู่มั่นจั่งซี้ คนไสซั่น คนอีสานตั๊ว แล้ว ว่าสิเป็นหลวงปู่สิงห์ หลวงปู่ ทุกหลวงปู่นั่นแหละ ส่วนมากเป็นคนไทยแน่นั่นน้อย นับก็ได้นะ แต่ถ้าว่าทางอันภาคอีสานนี่ มันก็จื่อซื่อบ่ได้ทั้งเบิด ก็ 100 กว่าองค์ แต่เฮาคือบ่สงสัยอิหยังเลยนะ 170 องค์ 70 กว่าองค์ นะ มีแต่ว่าบ่สงสัยเลยว่าต้องเป็นอรหันต์แน่นอนจั่งซี้นะ คือเพิ่นหลวงปู่อ่อนจั่งซี้นะ หลายๆ องค์ ก็สินึกซื่อนึกบ่ออกเด้ ถ้าอยู่ซื่อๆ คันนึกออกเบิดเอาโลด มีเท่าใดพันองค์ล้านองค์ก็ยังนึกออกเด้ เดี๋ยวนี้เป็นตาซังคือหยังนี่เนาะ มันไม่เที่ยง สัญญานี่ก็บ่เที่ยง เห็นบ่ แต่อยู่ซื่อๆ นี่บ่มีผู้ใดมาฟัง ไหลหลุดๆๆๆ ออกมาโลด องค์นั้น องค์นั้น องค์นั้นได้โลด ฮอดชื่อพระพุทธเจ้าพุ้น 3 ล้านกว่าองค์นั้นได้เบิด บัดสิออกมาเว้านี่กึกโลด จักมันเป็นอีหยังเด้นะ ก็เลยว่าบ่ต้องเป็นอีหยังดอก แล้วแต่มันสิเป็นเอา แล้วจึงบอกว่าเวลาแสดงเทศน์ไปดีๆ ดีๆ มีอีหยังมากุ้งกิ้งขึ้น มันสะดุด แต่มันเซาโลดเด้ มันด่าคนไปเลยแล้วเซา มันสะดุด มันเป็นของมันเองอันนั้น เฮาก็บ่ได้ว่า ของเฮาบ่ได้ไปท่องจำมาว่ามื้อนี้กูสิว่าจั่งซี้เด้เนาะ บ่แม่นเพลงเว้ย จั่งซั้นแหละ เอา สมาทาน